อานาเนียกับซัฟฟีราเถิงแก่ความต๋าย แต่มีป้อจายคนนึ่งจื้ออานาเนียกับภรรยาจื้อซัฟฟีรา ได้ขายตี้ดินของตั๋วเก่า และสตางค์ก้าตี้ดินส่วนนึ่ง เขายักเก็บไว้ ภรรยาของเขาก็ฮู้ตวย และแหมส่วนนึ่ง เขาเอามาวางไว้ตี้ตี๋นของอัครสาวก ฝ่ายเปโตรก็ถามว่า อานาเนีย จาใดซาตานเยียะหื้อใจ๋ของต้านเต๋มไปด้วยก๋านมุสาต่อพระวิญญาณบริสุทธิ์ และเยียะหื้อต้านเก็บก้าตี้ดินส่วนนึ่งไว้ เมื่อตี้ดินยังอยู่ก็เป๋นของต้านบ่ใจ้กา เมื่อขายแล้วเงินก็ยังอยู่ในอำนาจของต้านบ่ใจ้กา มีเหตุอะหยังเกิดขึ้นหื้อต้านกึ๊ดในใจ๋จาอั้น ต้านบ่ได้มุสาต่อมนุษย์ แต่ได้มุสาต่อพระเจ้า ครั้นอานาเนียได้ยินกำเหล่านั้นก็ล้มลงต๋าย และครั้นคนทั้งปวงได้ยินเรื่องก็ปากั๋นสะดุ้งตกใจ๋กั๋วขนาดนัก หมู่คนหนุ่มก็ลุกขึ้นห่อศพเขาไว้ และหามเอาไปฝัง หลังจากนั้นประมาณ 3 ชั่วโมง ภรรยาของเขายังบ่ฮู้เหตุก๋ารณ์ตี้เกิดขึ้นเลยเข้าไป ฝ่ายเปโตรถามนางว่า ต้านขายตี้ดินได้ราคาต๋าอั้นกา บอกเฮาเต๊อะ นางก็ตอบว่า ได้ต๋าอี้เจ้า เปโตรก็ถามนางว่า จาใดต้านตึงสองได้พร้อมใจ๋กั๋นทดลองพระวิญญาณขององค์พระผู้เป๋นเจ้า ดูเต๊อะ ตี๋นของหมู่คนตี้ฝังศพสามีของต้านก็อยู่ตี้ประตู๋ และเขาจะหามศพของต้านออกไปตวย ในทันใดนั้น นางก็ล้มลงต๋ายแทบเท้าของเปโตร และหมู่คนหนุ่มได้เข้ามาหันว่าแม่ญิงนั้นต๋ายแล้ว ก็ได้หามศพออกไปฝังไว้ข้างสามีของนาง ความเก๋งกั๋วขนาดนักเกิดขึ้นในคริสตจักร และในหมู่คนทั้งปวงตี้ได้ยินเหตุก๋ารณ์นั้น คนนักขนาดหายจากโรคต่างๆ มีหมายสำคัญกับก๋านมหัศจรรย์หลายอย่างตี้อัครสาวกได้เยียะกับมือของเขา ในหมู่ประชาชน หมู่สาวกอยู่พร้อมใจ๋กั๋นในเฉลียงของซาโลมอน และคนอื่นๆ บ่สามารถเข้ามาอยู่ตวยได้ แต่ประชาชนเคารพหมู่เขาขนาด มีป้อจายแม่ญิงนักขนาดตี้เจื้อถือได้เข้ามาเป๋นสาวกขององค์พระผู้เป๋นเจ้านักกว่าก่อน จ๋นเขาหามคนเจ็บคนป่วยออกไปตี้ถนน วางบนตี้นอนบนแคร่ เปื้อหื้อเปโตรเตียวก๋าย อย่างน้อยๆ เงาของต้านจะได้ถูกเขาบางคน ประชาชนได้ออกมาจากเมืองตี้อยู่ล้อมรอบกรุงเยรูซาเล็ม ปาคนป่วยกับคนตี้มีผีโสโครกเบียดเบียนมา และทุกคนก็หาย คริสเตียนถูกข่มเหง กักขัง และก๋านข่มขู่ ฝ่ายมหาปุโรหิตกับหมู่ของต้านก็ลุกขึ้น คือหมู่สะดูสี มีความโขดขนาดนัก ก็ได้ยับหมู่อัครสาวกขังไว้ในคุกหลวง แต่ในเวลาเมื่อคืน ทูตสวรรค์ขององค์พระผู้เป๋นเจ้าได้มาเปิดประตู๋คุก ปาอัครสาวกออกไป บอกว่า จงไปยืนในพระวิหาร ประกาศบรรดาข้อความแห่งจีวิตนี้หื้อประชาชนฟัง ครั้นอัครสาวกได้ยินจาอั้น พอถึงเวลาเจ๊าก็เข้าไปสั่งสอนในพระวิหาร ฝ่ายมหาปุโรหิตกับหมู่ของต้านได้ฮ้องประชุมสภา พร้อมกับหมู่ผู้เฒ่าตึงหมดของชนอิสราเอล และใจ๊คนไปตี้คุกหื้อปาอัครสาวกออกมา แต่เมื่อเจ้าพนักงานไปถึง ก็บ่ปะหมู่อัครสาวกในคุก ก็เลยปิ๊กมารายงาน ว่าข้าพเจ้าทั้งหลายเห็นคุกปิดอยู่แน่นขนาด และคนเฝ้าประตู๋ก็ยืนอยู่หน้าประตู๋ ครั้นเปิดประตู๋แล้วก็บ่หันใผอยู่ตังใน ครั้นมหาปุโรหิตกับนายทหารฮักษาพระวิหาร กับหมู่ปุโรหิตใหญ่ได้ยินกำเหล่านี้ ก็งืดในเรื่องของอัครสาวกว่าจะเป๋นจาใดต่อไป มีคนนึ่งมาบอกเขาว่า ดูเต๊อะ คนเหล่านั้นตี้ท่านทั้งหลายได้ขังไว้ในคุก ก่ำลังยืนสั่งสอนคนหมู่หลายอยู่ในพระวิหาร และนายทหารฮักษาพระวิหารกับหมู่เจ้าพนักงานก็ได้ไปปาหมู่อัครสาวกมาโดยดี เพราะกั๋วว่าคนทั้งปวงจะเอาหินขว้าง และเขาก็ได้ปาหมู่อัครสาวกมา แล้วก็หื้อยืนหน้าสภา มหาปุโรหิตก็ถามว่า เฮาได้ย้ำหมู่ต้านอย่างแฮงบ่หื้อสอนออกจื้อนี้ ดูเต๊อะ หมู่ต้านได้หื้อคำสอนของหมู่ต้านแผ่ไปทั่วกรุงเยรูซาเล็ม แล้วก็ใค่อยากหื้อความผิดเพราะเรื่องโลหิตของคนนั้นตกอยู่กับเฮา